안녕하세요. 수프라 벽난로 채들이입니다. 오늘은 전편에 이어서 수프라 고객님들께서 보내주신 두 번째 사용 후기 영상을 준비했습니다. 첫 번째 사용 후기 영상 올린 이후 오랜만에 다시 연락 주신 고객님도 계셨습니다. 설치하기를 정말 잘했다고 다시 한번 감사 인사를 받았습니다. 최근 갑자기 찾아온 한파로 인해 예전 같았으면 난방비 걱정을 했을 텐데 벽난로로 인해 겨울이 설레는 계절이라고 말씀해 주신 분도 계셨습니다. 자, 그럼 고객님들께서 정성스럽게 보내주신 두 번째 후기 영상 보러 가실까요? 후기 잘 보셨나요? 추운 겨울이면 거실 한편에 자리 잡아 우리 집을 따뜻하고 온기 가득하게 만들어주는 수프라 벽난로이기에 행복하고 뿌듯합니다. 많은 고객님들께서 높은 만족도로 인해 소중하고 따뜻한 후기들도 계속해서 공유가 되는 것 같습니다. 수프라 벽난로 홈페이지 사용 후기 목록에서 더 많은 후기를 보실 수 있습니다. 실제 사용하시고 유용한 팁, 설치 사진, 시연 사진 등 많은 정보들이 있으니 아직 구매 전 고객분이시라면 구매 결정하시는 데 큰 도움이 될 것이라 생각합니다. 앞으로도 더 많은 후기 영상으로 찾아뵙겠습니다. 감사합니다.